ভাইসাব, কইরা মনো যদি কুন্তা না করইন, তে পরিচয় পর্বটা শেষ করিলাও। যে পরিচয় দিলাউক্কা, পরিচয় তাই দিতায় না, মনো ধরতাম কিতা? আচ্ছা, অউ যে অউ মাথা দেখরায়, জি। অইলা ফুয়া মইনুদ্দিন। আচ্ছা, আচ্ছা। আর অইলা ফুয়ার বাপ। আচ্ছা। কদরিছ ভাইসাব। আচ্ছা। আর অইলা ফুয়ার বউ। আচ্ছা। তো এইন অইলা আমরার খেতি করতাম এর লগে, এইন দামান নায় নি? জি, জি। আচ্ছা, বুঝছি, বুঝছি। আচ্ছা, অসুবিধা নাই। দেখউক্কা, আমার আব্বারে বিয়া দিতাম, একমাত্র আমার আব্বা বাড়িত একলা থাকইন। জি, ইখান জানছি আমি। তে আমার বউয়েও অখনো টেনশন করইন, আমিও টেনশন করি। আমরা দুইজনেও টেনশন করি যে আব্বা একলা আছইন, কিতা করা, এক গ্লাস পানি ঢালিয়া দেওয়ার মতো মানুষ নাই। বুঝছেন? আপনারা তো মনে হয় লন্ডন না আমেরিকা থাকইন? লন্ডন থাকইন। London, London. আচ্ছা। আমরা তো লন্ডন থাকি, আব্বা একলা থাকইন। আব্বার লইয়া সারাক্ষণই আমরার টেনশন অয় যে একলা কিতা কররা না কররা। জি। অউ আর কি আমরার বিয়ার চিন্তা ভাবনা। টেনশন করার কথা, একলা মানুষ, ইলা তো রাইখা যাওয়াও ঠিক নায়। অউ বুড়া বেটার লগে তুমি আমার বিয়া ঠিক করছো নি? ওই রে ফুড়ি, আব্বা যা কররাম তুমার ভালার লাগি কররাম, কিচ্ছু মাতিও না রে ফুড়ি। কদরিছ ভাই, কইরাম, কইনা কিতা আপনার পছন্দ অইছে নি? কবিরাজ ভাই, ফাইজলামির একটা সীমা থাকা দরকার। আমার আঁটুর বয়সী ফুড়ির লগে আমার বিয়া ঠিক কররায়। ওটা মানানসই নি, কউক্কা চাইন। ওটা কুনুমন্তে মানা যায় নি? আপনে অফ যাউক্কা। আপনে ইনো মাতবা না কুন্তা। জি। যা মাতার আপনার ফুয়ায় আর ফুয়ার বউয়ে মাতবা নি। ও তো তারা কারবারি গতিকে তো মাতছে না, মুখ বন্ধ করি বইতে আছে। মাতুক। ভাতিজা। জি, কউক্কা চাচা। ইনো কইতা কিতা? কইনা তো মাশাআল্লাহ পছন্দ অইছে, সুন্দরও আছে। মাত কথা ঠিক করিলাও। তে আর ডেট ফালাই দেউক্কা, আমরার মত আছে। আলহামদুলিল্লাহ। রাখউক্কা তে, আপনে কিতা বুঝি আলহামদুলিল্লাহ কইলা? কেনে অইছে? এরে মইনুদ্দিন, যা একবার বাড়ছস, আর আগ বাড়িস না। অউ অনো আটকি যা, অফ যা অখানো। যা বুঝা পড়া লাগে, যা মাত কথা তোর লগে বাসাত গিয়া মাতমু, ইনো কিচ্ছু মাততাম নায়। ই আঁটুর বয়সী ফুড়ির লগে আমি বিয়া করমু না, আমার পক্ষে কুনু সম্ভব নায়। যে আমার বউ বানাইয়া রাখতাম, আমার চকুর সবসময় দেন না, আমার একটা আটক বটক আছে। উঠি যা, আমি আর বইতাম পারতাম নায়, আমার অসহ্য লাগের, উঠ তুই। ও ভাইসাব, ইনো কিতা মাতরা, কুন জাগাত মাতরা বুঝাই যায় নি? কবির আলী ভাই, আপনে বন্ধ করউক্কা, ইটা আমার পারিবারিক বিষয়, আমার ফুয়ার লগে মাতরাম। ও বা, কবির আলী ভাই, তুমি কিতা তারার লগে মাত কথা ফাইনাল মাতিয়া আনছো না? ইয়া আল্লাহ রে ভাই, ফাইনাল মাততাম না, এখানে মাত কথা মাতিয়াউ আনছি। আমার ভাতিজার পছন্দ অই গেছে, ভাতিজার বউর পছন্দ অই গেছে। বাইশটা বড় অইবো, একটু সময় লাগবো আর কি। দেখা যায় নু, বেটা ভাই, সবটা জানরা না। আব্বা, একটু বুঝউক্কা। আব্বা। এরে, তোর মুখ কান বন্ধ করি দে। আর 1 মিনিট অইলে বইতাম নায়। উঠ তাড়াতাড়ি। উঠ যা। উঠ যা, কইলাম। আপনারা রাগ করবা না, প্লিজ। ঘটনা অইছে কি, আমার আব্বারে একটু বুঝাইতে। বিয়া আমরা অখানউ দিমু। বিয়া অখানউ দিমু, কিন্তু একটু বুঝানির সময়টা। আব্বা রাজি অইরা না তো, আসলে বয়স অয় না। আমরা বাসাত নিয়া তাহলে সুন্দর করি বুঝাইমু, ময়নার লাখান বুঝাইমু, অবশ্যই বুঝবা। জি, বুঝছি তো, তান বয়সর লগে মিলের না দেখিয়া তো রাগ করা। একটু বুঝ, জি, রাগ করা। আচ্ছা, ঠিক আছে। না রে বাবা, ভাই, বুঝো না। ঠিক আছে, আপনারা বাসাত গিয়া বুঝবা নে। জি, আসসালামু আলাইকুম। ওই সব তো যাইরাম কি মাতমু নে? ওই, ওই, তুমি ইটা বুঝো গিয়া, বালাইলা বুঝো। জি, জি। ও ভাইসাব, ইবায় দেও। কিতা গো? কিতা অইছে? কিতা গো, এগুলো রাখছ নে? ডাকলাম, ভাইর লগে আমার দরকার আছে। কিতার খবর? আমারে কও চাই হুনি। আপনারে কইতাম কিতার লাগি? ভাইসাবর লগে আমার দরকার। ভাইসাব, কই আছলা তুমি? বাজারো গেছলাম বউ। কুনু খবর পাইছো নি? খবর? কিতার খবর? হাছাও তুমি কিছু জানো না নি? না, না। হাছাও জানো না? না বে ক, খিজালতি করিস না। ও, লিমা আছে না নি? লিমারে এক বুড়া বেটায় দেখাত আইলো। কিতা? এই, ইতা খবর তোরে কে দে, কে দে? তোর কানো কে হারাইয়া দে? আব্বা মাতিও না তুমি। কিতা কইলে তুই? লিমারে বুড়া বেটায় দেখাত আইছে। আমি আই, লিমা, তোর এই, তুই কই যাইতে? হ্যাঁ? দিলে নি? দিলে নি? কিতা দিতাম বা? অগুর কারণে ভাই কিতা হারাই? ও যে গেল গি অখন? হ্যাঁ? যে একটা হাছা কথা ইটা কইতাম না নি? হাছা কথা, হকল হাছা কথা তুমার মাতা লাগবো। তুমারে কে রাখছে? উকিল আছে নি তুমারে কেউ কিনিয়া? উকিল রাখতো কিতা? মাই গো মাই, বারো বাজারো 53 গুলির যা খবর আছে, সব খবর তুমার গেছে মিলে গো মাই। আর গাঁও দেশো কিতা মানুষ নাই খবর কইবার লাগি, হ্যাঁ? আব্বা, আমি কিলাখান আমার নিজর ভাইর সর্বনাশটা করি, হ্যাঁ? আর তুমি কিলাখান তুমার ফুয়ার সর্বনাশটা কররায়, আমি জানি না নি? ই বিয়ার ঘটক তুমি? জানে কয় গো বেটি, হকল খবরর মাঝে তুমি হামানি লাগে কিতার লাগি গো মাই, হ্যাঁ? অউ যে বিয়ার মাতটা মাত, আমি আনছি না নি? ইনো কিতা 1-2 টেকা পাইমু নি? অন্তত পক্ষে 30,000টা টেকা পাইমু। আর ই টেকা কিতা করমু? আমার কিতা আলাদা কুনুখানো পরিবার, ফ্যামিলি অতা আছে নি? খাওয়াইমু তো গো মাই তুমারারও আনিয়া, হ্যাঁ? ইতা খবর পৌঁছানি লাগে নি? তুমি তুমার আর 20-30 হাজার টেকা দেখরায় আব্বা, পরে গি যদি ভাইর কুন্তা অয়, পরে গি কিতা করবায়? হায় রে হায়, আমি বুঝলাম না, ইনোর মাঝে ভাইর সমস্যা কিতা? ভাইর আবার কিতা অইতো, হে? আমারে খুলিয়া ক চাই তুই। আব্বা, ভাঙ্গিয়া কইলে নানি বলদেও বুঝে। কিতা? তুই আমারে আসলে বলদ ডাকিলি রে? এই, আমি তোর বাপ বে। তুমি কিতা কিচ্ছু বুঝরায় না নি? কিতা বুঝতাম? কও, কও গো মাই, বুঝি না, বুঝছি না আমি। কও আমারে। ভাইর লগে লিমার সম্পর্ক, ভাইয়ে লিমারে বালা পায়। হারছস, হারছস আমার ব্যবসার টাটা ফালাইয়া তুই। ও কিতা করলে? ইখান কেনে কওয়াত গেলে তুই? হে? তে কইতাম না নি, পরে গি হুনলে ঘরো আস্তা রাখবা নি, ঘরো আগুন লাগাই দিবা। ঘরো আগুন লাগাইবে, কেউ তখন আমার ব্যবসাত আগুন লাগাই দিবো। অউ যে গেল, গিয়াও তো ঝামেলা করবো মনো কর, নিশ্চিত ঝামেলা করবো। তোরে লইয়া হারলাম না গো মাই। তুই যে এক কাম করলায়, কও চাই। কথা কুনু মতে মানিয়া নেওয়া যায় নি রে পুত, কও চাই। সমাজে হুনলে কিতা কইবো? আর আমার যত ময়-মুরব্বি আছইন, আমার ইটা হুনলে তারা কিতা কইবো, কও চাই। ও বেটি, তুমিও গো মাই তার লগে তুমি বেহুশ অইলায়। কও চাই, আমার ই বয়সো বিয়া করার বয়স অইছে নি গো মাই, আমারে কও চাই। আর সবতার বাদে তো গো মাই, আমারে একজন মানষর গেছে বেইমান বানাই দিলায় তুমি তাই। কার কাছে বেইমান বানাই? কার কাছে রে বউ? তুমার মার গেছে আমি বেইমান অই দিলাম। ও এক মাত মাতলায় আব্বা, আম্মা গেছইন গি আম্মার রাস্তায়। এখন যে আপনারে থইয়া, দেশো থইয়া, আমরা যে বিদেশ থাকি, আমরা কতটুকু টেনশনর মাঝে থাকি, একমাত্র আমরা জানি। আপনারে এক গ্লাস পানি ঢালিয়া দেওয়ার মতো মানুষ নাই। কামর বেটি তো নাই, নাই দুনিয়াত, পয়সা মিলে এখন। এখন টেকা একলা আছে, সারা দিলে, কিন্তু কামর বেটি এগু মিলে না। কামর বেটি এগু মিলে না। আব্বা, আমরা অনো কাম কাজও করি, আবার আপনার টেনশনেও মরি। আপনে একলা থাকইন। কারণ আপনে না বুঝলে আমরা তো বুঝরাম, আপনার যে কত অসুবিধা অয়। মাই গো, আমি চাইরাম না, আমি চাইরাম না রে, তুমার হরির জাগাত আমি আর কেউরে বওয়াইতাম। কারণ যে মানুষ গেছইন, ই মানুষ তো আর পাইতাম নায় গো মাই। আর সবতার বাদে তুমার হরির যে আচার আচরণ ব্যবহার আছিল, আর যে মানুষ আছলা, আল্লায় তানরে বেহেস্ত নসিব করউক্কা, দোয়াখান করি। সবতার পরে রে পুত, এখান জিনিস দেখো চিন্তা করি, ই অত কম বয়সর হুরি আমি যুদি বিয়া করি আনি, গেছাই হুনলে দেখলে কিতা কইবো, কও চাই। যায় নি অউ ফুরির লগে আমার মানাইবো নি গো মাই, কও চাই। আব্বা, ইখানো যায় নি না যায় না, ইতা চিন্তা করি তো লাভ নাই। আমরা আপনার লইয়া টেনশনো থাকি, আপনে কম বয়স কেনে আব্বা চিন্তা কররা, আপনার থাকি বুড়া বুড়া মানুষ আরো কত কম বয়সী ফুরিন বিয়া করে। আব্বা একটা বার বুঝউক্কা, আপনার ই দায়িত্ব নেওয়ার মতো তো একটা ফুরি দরকার। আর তাইর মতো ফুরি ঠিক আছে, তাইর ফ্যামিলি রাজি, তাই রাজি, সো কিতা প্রবলেম আব্বা? আব্বা, অততা বুঝি না রে বা, আর অততা মাতিও না, বেশি মাতলেও ভালা লাগে না। এখন কও, কুনদিন যাইবায়? কিতা মাতস রে বাবা, বুঝলাম না কিচ্ছু। আমি বুঝলাম না কুন ভূত যে তোর মাথাত হামাইছে, না কুনু কে সাল্লা দিছে, না কিতা বুঝাইছে রে পুত তোর ভিতরে, একমাত্র আল্লাহ ছাড়া কেউ কইতা পারতা নায়। আচ্ছা, কও চাই রে পুত, আমি কিতা বিয়ার লাগি তুমারে কইছি নি একদিন? না বেটি, তুমারে একদিন কইছি, কও চাই। আমার তো চলে, অউ ইয়ো আছে, হোনা ভাই আছে, ইগু আইয়া, হোনা ইয়া আইয়া, হোনে রান্দা বান্দা দেয়, বিচারা, ফুর্তি বার্তি করি খাই, দুইজনে গপসপ করি রাইত দিন যায়গি, আমার তো অলাউ থাকবো। কিতা লাগি লইয়া যাইরায়, কও চাই, নাতির সমান হুরে হুরে লইয়া বিয়া করাইতায়। আচ্ছা, ও বেটি, হুনো চাই, তুমিও যাইবায়, হেও যাইবা আমার লগে। ঠিক আছে, একটা কথা আছে, আমি একবার গিয়া এই ফুরির লগে আমার একটা আলাদা মাত আছে, এই ফুরির লগে আমি আলাদা কিছু বুঝাপড়া করতাম অইবো। জিন্দেগি এমন এক জিনিস, বিয়া শাদি করিলে না, ইটা পুতুল নায় যে ফালাইয়া যাইবা গিয়া, ছাড়িয়া যাইবো গিলা, কিচ্ছু নায়। আর আমি মরার সময় অখন যদি ই লেঙ্গাত লেঙ্গাত করিয়া বিয়াবর বাদে যদি আমারে সেনুরাইয়া দেখাইয়া যায়, কিন্তু আমি এসালুনু আরো কুলঙ্কি অইযিমু, তুমি তাইনু আসলে আরো শরম পাইবায় আমার গেছে। আব্বা দেখবা, ইটা তো ভালা কথা, কুনু সমস্যা নাই। আপনে চাইলে যেহেতু মাততা, আপনে একলা মাতবা, দেখবা, কুনু সমস্যা নাই, কারণ তাইর গার্জিয়ান রাজি, ফ্যামিলি রাজি, আর তাইন আর আমি তো রাজিও আছি, সমস্যা নাই আব্বা। ও বেটি, যত কও না কেনে গো মাই, আমার বুঝ তো আমার ভিতরে আছে গো মাই। আচ্ছা, ও বেটা, গেলায় গি তোরে বুঝিয়া দেখাইলায়, দেখাইলায় আমারেও, তুমি তাইন দেখিলে একটু খবর আনতো লইছিলায় নি, বুঝে নামাজ কালাম জানে নি? ও আব্বা। বিদ্যা কতখান? নামাজ কালাম তো তুরাতুরি জানবো না, কিলা জানবো? আর যেখান জানা নাই, এখান তো আপনে আছইন, আপনে শিখাইলিবা। ও বেটা, আরো খবর আনতো লইছো নি? ফুরিরও বয়স কম। ইতা কিতা কইতাম রে পুত, তুমার তার মাঝে আমারও কওয়ার ঠিক অয় না। কেউর লগে কুনু খায় খাতির আছে নি সম্পর্ক না কিতা কইছেন? ইতা আছে নি, কুনু খবর আনতো লইছো নি? সম্পর্ক থাকলে না আইলো নি, বিয়া ফিরতে ইয়া বইলো নি। বাবা রে, তুমি তো কইরায় রে পুত। আল্লাহ, মানুষ এমন এক জিনিস, তার ভিতরে খবর লওয়া কুনু মন্ত্র ইয়ো নাই। অত সহজ নাই। আপনে রাজি অইবা না, ওইটা না, ওইটা না, অত ফাঁসা কিতা লাগে, বুঝলাম আব্বা, না। আপনে চিন্তা করইন না যেন, সম্পর্ক থাকলে কিতা, বিয়ার পরে জামাই অইলে হক্কলতা আপনারে এখন লইয়া, আপনে যাইবা, গিয়া তাইলে কিতা বুঝা পড়া আছে, বুঝবা, জি। বুঝিয়া আপনারে বাইরে জানাইবা আপনে। জি, আব্বা। বুঝলাম না। অতটা লম্বা করি না জানি ঘটনা। আচ্ছা, ভালা লাগে না। লম্বা করলাম না রে পুত, আমি কারণ দেখো তুমার নানা বাড়ি, ইটা তুমার মামা, তুমার খালা যদি হুনইন। তারা সুদ্ধা রাজি, তারা আমারে না কয় কিতা আমি ওটাত গেছি নি। তারা তো আমারে কইছইন। আচ্ছা, আমরা হক্কলর লগে মাতিয়া তারা কেউ আনলা না কেনে বেটা, ওই যে তুমি তার লইয়া যাইরা, বাদে ভবিষ্যতে কথা করি দিবা। যাইবা, আপনে তারা হকলতা ঠিক অইবো, হকলতার সময় আইবা না তারা। ও বেটি, তুমার বাপ বাড়ি কেউ জানো নি? আব্বা, ফ্যামিলি আমরা, ডিসিশন আমরা, আমরা সবার লগে মাতিয়া লইছি। আমরা তো আমরা বারা বুঝবো, তারা সময় মতো আইবো আব্বা। তো অখন কথা অখন রইলো, আপনে যাইরা, এবং ফুড়ির লগে মাতিবা, ফুড়ির লগে মাত কথা ইয়েস অইলে আপনে আমরারে জানাইবা এবং বিয়া অউ জাগাত অইবো। ওকে? বুঝছি, আচ্ছা রে পুত। ও বেটা, আর ও বেটা নাই, ও শেষ। না, কইরা বলো। না, আর কোনো, আর কই নাই। আব্বা, আপনারা রাজি অই যাউক্কা, আব্বা, আপনারা এ লিমা! লিমা! ভালা আছো চাচা? কিতা বা? সালাম আলাইকুম। ওয়ালাইকুম সালাম। ঘটনা কিতা হুনলাম আসানি? কিতা অইছে তোরা ঘটনা? ঘটনা কিতা? ঘটনা কিতা? কিতা অখান যেখান কইছো অখান কও। কিতা অইছে? অখানো চিল্লাইরে কিতার লাগি? ইখান আইয়া চিল্লাইতাম না, তে কুনান আইয়া চিল্লাইতাম? চিল্লানির জাগাত তো আইয়া চিল্লাইতাম। যেখান হুনছো অখান হাছানি মাতো। ও ইখান জিন্দা বাজার বা, ইখানো তো চিল্লাইবার জাগা, ইখানো মিছিল দিতা আইয়া। অনো চিল্লাইতায় ও। এরে। কিতা রে বাবা, কিতার লাগি চিল্লাইরায়, অখান কও। খালি লিমার আব্বা দেখিয়া, আমার হবু শ্বশুর দেখিয়া আমি কিচ্ছু মাতরাম না। এখন হুনলাম লিমার বুলে বিয়ার মাত আইছে কুনান থাকি, কুন বিদেশে বিয়ার মাত লইয়া আইছে। ওই আইছে। কিতা? আইছে, বিদেশি দামান্দে বিয়ার মাত লইয়া আইছে, তো কিতা অইছে? দামান চকুত লাগে নাই নি? দামান তো চকুত লাগের লাগি তো দামান দেখিয়া দিছি। এরে, তুমি আব্বার লগে বেয়াদবর লাখান মাতো কেনে? আর তুমার লগে কিতা আমার প্রেম আছিল নি? এই, প্রেম টেম আমি কুনতা বুঝি না, বুঝছস নি? তোরে আমি বালা পাই, তোরে আমি বিয়া করমু, ইটাউ ফাইনাল। এ বেটা, এই মুখ ঠিক কইরা মাত। বাপে করে রায়বারি, 10 টেকা রুজি করে তে আইন্না বেটা মুখো খানি চাইরটা ফালায়। আর অনো আইয়া কেটারি মাত মাতরে নি। কুয়ারির তিন নাই 13, আইছইন অনো তাইন আমার ফুড়ি বিয়া করিলিতা। চাচা, নিজর মুখে নিজর বিপদ ডাকিয়া আনরায়। কিতার লাগি বেটা? কিতার লাগি? আমি লিমারে বালা পাই। তে তুই লিমারে বালা পাস, লিমায় তোরে বালা পায় নি, ইখান জানোস নি? ইতা আমার দেখার বিষয় নায়, ইতা আমার দেখার বিষয় নায়। আমি লিমারে বালা পাই, লিমারে আমারে ছাড়া যদি অন্য কুনু মানে বিয়া দেও বাবা, তুমার সারা সর্বনাশ। তে তুমি তুমার সারা সর্বনাশ। তে তুমি একতরফা মাতলে কামে আইবো নি বা? একতরফা আর দুই তরফা দি কিতা করতায়? আমি কইছি লিমারে আমি বালা পাই। শেষ, আমি তাইরে বিয়া করমু। ইটা ফাইনাল। তুমি একলা বালা পাইলে কামে আইতো নায়। আমার ফুড়িও বালা পাইতা অইবো, বুঝছো নি? আইজ ভাই তুমার বাপর লাগ, তে বুঝবায়। আয় বেটি, ঘরো আয়। তা লাভ অইতো নায়, লাভ অইতো নায়। তুমার ফুড়িরে আমি বিয়া করমু। যা গে বেটা, যা গে, যাও করিস না। কেডার ওই ঘরো, কেডার। এরে, মাতিও না বেশি, যাও। ফুড়ি বিয়া করমু আমি। বেটা, হারা রে। আব্বা, আপনে হকলতা অত খ্রিস্টান টানুন কিতার লাগি? মাই গো, তুমি যদি বুঝতায় গো মাই, আমার কান্তে আর ইখান জিকা করলায় না, মানে কারণ গো মাই, আমি একবার আগুয়াইলাম আর 10 বার পরেদি করলাম না, চিন্তা করলাম যে আমি কাজটা কিতা বালা করলাম নি, আমার ফুয়া যে নের কাজটা কিতা বালা করে। অউ জিনিসটা ছাড়ি দেও, এখন যাইতায় বালা একটা কামো, অত তো ফিস টান টান টানিও না, বুঝছো নি? আটো, সুন্দরই আটো। জি আব্বা, চলো, এই ফিস টান টানুন না যেন, বারোই গেছি গিয়া আল্লাহর নাম লইয়া বারোই যাও। জানি না গো মাই, বাকি জিন্দেগি আল্লায় কিতা করবা, কইতাম পারলাম না, নসিবো যা আছে তাও এটা, একটু বুঝা শুনা করবায় নি রে, বুঝ বালা ঠিক। এক কথা খালি বারবার চিন্তা ভাবনা করি কররায় নি, চিন্তা ভাবনা করি কতবার কইতা কছাইন, হে? ইতানো কইছি করতায় না একবার, খালি ফিস টান টানো কেনে বা? আব্বার অউ একখান সমস্যা, কুনু বালা কামো গেলে বা কুনুবায় যাইতে চাইলে তাইন খালি ফিস টান টানো। মাই গো, যে কইরায়, অউ যে হউ মাতে, সব কামর লগে ই কাম নিয়া মিলাইলে অইবো নি গো মাই, কও চাই, ই কামটা কিতা বুঝবায় নি তুমি গো মাই? অউ যে তুমি তুমার বাপর বাড়ি আইছো গো মাই, কিলা আইছো, বিয়া শাদি অইয়া আইছো গো মাই, সারা জিন্দেগি কাটাইতায় আমার ফুয়ার লগে। অউ অলাখান একটা বিষয় গো মাই, একটা বুঝা চিন্তা দরকার আছে না নি? আমি যদি কাইল বাদ পরদিন গো মাই চউখখান মুজিলাই, তো পরার ফুড়ি গুতা কিতা অইবো বুঝবায় নি গো মাই? আমি তো অখান চিন্তা কররাম। আর তো কম বয়সী ফুড়ি, এর বাদে ই ফুড়ির অবস্থা কিতা অইবো, কুন হালতে গিয়া দাঁড়াইবো, কুন হালতে গিয়া ফছিবো, আল্লাহ ছাড়া কেউ কইতা পারতা নায়। অতউ চিন্তা কররাম গো মাই, আর কিচ্ছু নায়। আর কুনতা মাতার আছে নি আব্বা আপনার? মাতলে মাতিলাউক্কা, হকলতা আমরা দুইজনে ইখান থাকি বুঝিয়া যাই, হনো গিয়া আর ফেস করইন না যেন। ওই, আর কুনতা থাকলে কও, কইতেন। ও বেটা, হুনো, ঠিক আছে রে বাবা, আমার কিচ্ছু কওয়ার নাই রে। ও বেটি মাই, আমিও বিয়াও করমু গো মাই। ই তুমার আগর হরিরে আমি যেলা হাজাইয়া বাজাইয়া সব কথা পায় পুরান করিয়া সবতা ডাক দিয়া দিয়া আমি দিছি। ইলা গো মাই আমি পারতাম নায় যে সোনা কয় ভরি দেওয়া লাগবো, কাবিনো জাগানি দেওয়া লাগবো। ই এক্সট্রা কিচ্ছু দায় দাবি করলে আমি পারতাম নায় গো মাই। আগর তিতা হেসর মিটে ওয়ালা গো মাই। অখান আমার ফুয়ারে কও। আর তারা কুনতা দিতো নি? তারা ইটারে ফুত তারার ইচ্ছা বা তারার বিবেক, আমি তো আর কইতাম পারতাম না। তবে অতটা রাগ-ডুল বাতানির দরকার নাই রে ফুত। অউ যে ফার্নিচার কও, এই যে হেতা বাসন, অতা বাসন, ইটা ইটা দরকার নাই রে ফুত। যেটা আছে আলহামদুলিল্লাহ বেটা, আমার ঘরো জাগাও নাই ইটা। ও বা, অউ যে তুমি কইলায় কুনতা দিতায় পারতায় নায়, জাগা দিতায় পারতায় নায়, সোনা দিতায় পারতায় নায়, তুমার ইতা খাইতো কি? আমরা তো দুইজনে অনবরত রুজি কররাম। তুমার খেয়াল কিতা রে বাবা, অউ বাড়ি অখান দিলাইতাম নি? আব্বা, আপনে ইতা চিন্তা করইন না যেন, হকলতা আমরা দিমু নে, যেটা যেটা লাগে আমরা দিমু। এখন হুনো, আমি তুমারে জিনিস বুঝাই। অনো সামান্য জাগা যদি দেওয়া লাগে, দিলাই। আপনার বাদে তো ইটা চলতে অইবো না নি? মানুষটা তো চলা লাগবো, মানুষটা একটা বুঝ দেওয়া লাগবো। ও আব্বা, যেটা লাগে ইটা আমরা দিমু, হক্কলতা ফুরিরে আমরা দিমু, যেটা যেটা লাগে। আর আপনার ইটা খাইতো কে? আমরার তো ইটা লাগের না আব্বা। আব্বা, ইতা লইয়া ফেস ফাস করিও না দয়া করি। ইনো গিয়া ইতা লইয়া ফেসাফেসি করিয়া বেজাল লাগাইও না। আও। ইতা খাইতো কে বা? তুমার সারাটা জীবন গেল খালি কিপটামি করিয়া। ও বেটা, অউ যে কইরায় তুমি, কিপটামি করিয়া, কিলা জুড়াইছি এই বেসাত বাড়ি, এই বেসাত ঘর, এই জাগা সম্পত্তি, আমি না জানি রে পুত। তুমি তান কিতা বুঝবায়? হক্কলতা থাকবো, আপনে চিন্তা করইন না কেনে? তাইন উড়িয়া গিয়া জুড়িয়া দিবা কি হক্কলতারে পুত, আর আমার ফুয়ায় আর ফুয়ার বউয়ে আঙ্গুল চুষবায়, ওই দিরে। আও তো, আব্বা। যাও। আল্লাহর হাওলা। বিসমিল্লাহির রহমানির রহিম। ঝামেলা নাই, ঝামেলা। এ ফাহিম, ফাহিম। আব্বা, ভাই তো বাড়িত নাই। কিতা? ভাই বাড়িত নাই মানে? কই গেছে? অউ যে বারইয়া গেলা, বেজাল করিয়া, এখনো পর্যন্ত আর আইছইন নি। মানে? অউ যে সকালে বার অইছিল, এর ভিতরে কুনু বাড়িত আওয়া পড়ছে না? না, আব্বা, আমি তুমারে একটা কথা কই। তুমি আজ যেতা করো, বিয়াটা যেছার লাখান আটকাও। নাইলে পরে কিনা নি ভাইয়ে ঘরো আইয়া আগুন লাগাই দিবা। আর তুমার ফুয়ারে আর পাইতায় না। ওই, আগুন লাগাই দিবা? তাইন তো অউ সুজা পাইলিছইন। আইয়াউ ঘরো আগুন লাগাই দেউক। আর কইতো নে যে রুজি করি আনমু, আর কইতো নে যে তাইন খাইবা, ইতা ধান্দা করা লাগতো না তাইন। তুমি তুমার ফুয়ার কথা চিন্তা করতায় না। ফুয়া আগে না, ব্যবসা আগে, ব্যবসা। ফুয়ার কথা চিন্তা করাত গেলে নি, অউ পেটর মাঝে কিল মারিয়া ঘুমাইন লাগবো, খাওয়া লাগতো নায় আর। শুনা আব্বা রে বা, আমি বুঝরাম তুমি তো না বুঝিয়া মাতরায়। একটা বার চিন্তা করো, নিজর ফুয়ার কিচ্ছু অইগেলে তুমি কিতা করবায়? অউ দেখো, অউ দেখো, সুযোগ পাইলেউ আমারে ডর দেখানি থাকি আজকু মাই। অখন আমি কিতা করতাম কও চাই? আমি তো হিবায়দি কথা দিয়াও তো ঠেকি গেছি। ই বিয়ার মাত তো আমিও মাতিছি না নি। ই বিয়া যদি আমি দিয়া না দেই, তে নু হেরা আমার উপরে আরো বেইজ্জতি করিলিবো আমারে। দেখো আব্বা, তুমি কিতা করতায়? তুমার টেকা বড় না তুমার ফুয়া বড়? আমি তা জানি না। ওই গো মাই, বিপদো ফালাইয়া নায়নি, বিপদো পড়ি গেলে তুমরা কেউ কুন্তা জানো না, তুমরা কেউ কুন্তা বুঝোও না, বুঝছো নি? যা যন্ত্রণা তো আমার, বাবা তো আছি নায়নি, কলা গাছর লাখান। বিপদ আইলো আমি সামলাইতাম, যেতা করা লাগবো আমি করতাম অইবো। এই হুন, এ যদি বাড়িত আয় নানি, আইলে কইস মাথা গরম করতো না, আর উত্তেজনা করি কুনু ক্ষতি করতো না, কুন্তা করতো না, বুঝছস নি? আমি যে ইটা হেরারে কথা দিয়া আইছি। হেরা আইতা তো। হ্যাঁ? আইতা তো। এখনো পর্যন্ত তারা আইরা। ও মাই গো, যদি আইন নানি, গুণধর পুত্র যদি আইন, তে কইও, বুলে, "ভাইসাব, মাথা গরম করতা না, আব্বা না করছইন।" আমি হিবাদি যাওয়া লাগবো, নাইলে হিবাদি আমার কত টেকা লস অইবো, হেরারে কথা দিতে আইতো রে। এখন আইন না কেনে ভাই? কুন সময় আওয়ার কথা? কবিরাজে আইবার বিপদি। ডেট দিয়া একটা সময় এখন ঠিক টাইমে আইন না। যত বিয়া আইবো আমার গেছে বিপদি বিয়া। কুনুবায় না পাইলে আমার গেছে বাকি। আব্বা। আসসালামু আলাইকুম। সালাম আলাইকুম। আরে ভাইসাব, ওই এক জো করলা কেউ বা? ভাতিজা। কয়টার সময় আওয়ার কথা আছিল, আর এখন বাজের কয়টা রে বাবা? আচ্ছা, আচ্ছা, গাড়ির রাস্তা, আটার রাস্তা, লঞ্চর রাস্তা, তিন রাস্তা শেষ করি তো না আগাওয়া লাগে। ভাইসাব রে বা, কান্দাত নাই, উড়ে আসবে। আগুয়া, আগুয়া। ওই জন্য কই, বুঝছো নি? হায় রে হায়, দেশর হকলতা বদলিল রে ভাইসাব, আপনারা বদলিলা না, বুঝছো নি? আপনারা তো লাগি গড়ির হাটে এখনো পিছে রই গেছে। যতটা বিয়াত গেলাম, বুঝছো নি ভাইসাব? ডাইন বাউ যে সময় দেখে কইনা কুনুবায় মিলে নাই, খুব সমস্যা, ও সময় আইয়া আবার করতো না। ওই, মারি দিছি জ্বালা। আলাইকুম সালাম। আইছইন নি আপনারা? তাই বুঝি। আলাইকুম সালাম। বউক্কা, বউক্কা। সালাম আলাইকুম। সালাম আলাইকুম। ভালা আছইন ভাইসাব? ওই ভালা আছি, আল্লাহর রহমতে। আপনারা সহি সালামত আইছইন তো, কুনু অসুবিধা অইছে না তো? না, অসুবিধা অইছে না, একটু লেট অই গেছে আর কি। জি, লেট অই গেছে, ইখান দেখলাম আমি। আজকে আওয়ার কারণটা অইলো, আব্বা থুড়া জিনিস মাততে চাইরা পার্সোনালি, ওটার লাগি। জি, আব্বা তো আসলে মূলত বিয়াত রাজিও না, ইখান তো জানোইন আপনারা। তে আজকে এখন অনেক বুঝাপড়া করাইছি আর কি, বাসাত অনেক বুঝানির বাদে তাইন কইলা যে তাইন একটু বুঝাই, বুঝতা, কইনার লগে একটু বুঝতা আর কি। তে ইয়ে কই আপনার ফুড়ি বাসাত নি না বারে? ফুড়ি তো ঘরো আছইন, ইতা কুনু অসুবিধা নাই, ফুড়ি ঘরো আছইন। আর বুঝাপড়া কইলা যে। এ রে ভাইসাব, বুঝছইন না নি? না। ওই যে টুকিটাকি জিকানি আর কি। ও আচ্ছা, আচ্ছা, তে অসুবিধা নাই, ফুড়িরে আনমুনে বার করিয়া। ও বেটা, কইছো নায় নি? এক কাম করুক্কা মুরব্বি সাব, একটু আনিলে আমরা কান্দা কাছায় ভালা অইবো। আর আমি চাইরাম, আমিও বিপদো অইতাম না, আপনারারেও বিপদো করতাম না। আগর তিতা এসর মিঠা বালা। এরলাগি চাইরাম আর কি, আমার ফুয়ারে আর আমার ফুয়ার বউরে কইছি, যেন রে পুত, আমি সামান্য বুঝাপড়া করতাম অইবো ই ফুড়ির লগে। এরলাগি আমার একটু এক্সট্রা কথা আছে, যদি কিচ্ছু মনো না করে নাকি, আমি দুই একটা কথা জিকা করমু। আচ্ছা, অসুবিধা নাই, অসুবিধা নাই। তে আপনারা বউক্কা, আমি লই আই, ফুড়িরে লই আই। জি, যাউক্কা। একটু সকাল সকাল করবা ভাইসাব, যাইতাম গি, সময় কম। এই যাইবো, কইনা লইয়া যাউক্কা। ও বেচারারে আমি বউ ডাকলাম, কি ডাকে তুমি? আমি আব্বা কইতাম। আও রে পুত, আও। খেয়াল করি আইও, আও। আব্বা, আপনার যা মাতানির, যা জিকা করার, আপনে সারা লাইফ কাটাইতা, আপনার বাকি লাইফ তার লগে কাটাইতা, আপনে যেতা মনো কয় জিকা করতা, সব কিছু টুকটাক সব বাসাত গিয়া আমার লগে বেজাল করি থাকো। হ্যাঁ? ওই আব্বা, আপনারা যেলান কিতা কিতা জানতে চাইরা, মাতাইলাউক্কা। ওই যে, কোনো মধ্যে ভাই দিতে, এরপর দিলে এখন। ওই ঠিক। তার যদি কোনো বউ চাই, আমি আইরা। কিছু যদি মনো না করো, এটুকু আপনে আমার রক্ষা নৌকা চাই। জি আচ্ছা, অসুবিধা নাই, অসুবিধা নাই, তা মাতুক্কা। আমার আব্বার একটু ডর বেশি, মূলত তাকে তানি একটু ডরাই ডরাই। জি, বুঝা যার, বুঝা যার। আসলে ই বয়সে বিয়া করতে তো, ওই চিন্তা ভাবনা একটু বেশি হয়। মনো কিছু নিবা না, আমি আপনারে একটা জিনিস জিকা করতাম পারি নি? জি। এটা কউক্কা চাই, আপনে জানি হুনি, আপনে দেখরা আমার বয়স, আপনে দেখরা আমি কোন ধরনর মানুষ। ই অত বয়স্ক মানষরে আপনে বিয়া করবার লাগি কেনে রাজি অইলা কউক্কা চাই? দেখউক্কা, আমার আব্বা আমার সব কিছু, আর আমার আব্বার ডিসিশন আমার ডিসিশন। তাইন যেখান মত দিবা, ওখান আমি মানি নিতে বাধ্য, কারণ আমি আমার আব্বার উপরে যাইতাম পারতাম না। বাহ, মাশাআল্লাহ, সুন্দর লাগছে আপনার কথা হুনিয়া, ভালোউ লাগছে। আপনার আব্বার উপরে যে আপনে সারা নির্ভর দিছইন, কিন্তু সবতার বাদেও তো আপনে একটা জীবন কাটাইতা, জিন্দেগি কাটাইতা একজন মানষরে লইয়া। আপনে তো একটা বুঝাপড়া দরকার আছে। আমার এক পাও কয়বরো আর এক পাও পারো। আপনে তো দেখরা বালা ঠিকই, কিন্তু আপনে বাঁচবা ইনশাআল্লাহ। কিন্তু আমার তো বাঁচার গ্যারান্টি নাই, জানি না কে আগে মরমু, কে পরে মরমু, কিন্তু একটা জীবন করি তো কথা। দেখউক্কা, অত মাত আমার বালা লাগের না। আর সব কথা, শেষ কথা অইলো যেন আমার আব্বা আমারে নিয়া অনেক অশান্তির মধ্যে আছে। কেনে, কেনে অশান্তিত কেনে? কারণ আমরা অইলাম গরিব মানুষ, আর গ্রামর নানান ধরনের ফুয়াইন আছে, যারার কারণে আমরা শান্তি মতন থাকতাম পারি না। আর আমি একলা বাড়ির মধ্যে থাকি, আব্বারে সারাদিন আমারে দেখিয়া রাখতে লাগে, যার কারণে তাইন যেখান মানছইন, ওখানে আমি আচ্ছা, মত আছে আপনার, নাই? আচ্ছা, ঠিক আছে, আমি বুঝছি, আর কুনু অসুবিধা নাই তো? জি না। আচ্ছা, তে আপনার গেছে আমার কয়েকটা আবদার রাখা লাগবো। আপনে যদি আমার ঘরো যাইতে অয়, আমার ঘর করতে অয়, তে একটা কয়েকটা শর্ত আছে, আপনে মানতা পারবা নি? জি, আমি রাজি আছি। প্রথমত কথা অইলো গিয়া নামাজ কালাম করা লাগবো, তিলাওয়াত করা লাগবো, পাঁচ ওয়াক্ত নামাজ পড়তে অইবো। দ্বিতীয় বিষয় অইলো গিয়া যেছা অউক, আপনে বারইতা পারতা না। আমি যদি অনুমতি দেই, আপনে বারইবা। আপনে যদি কুনুখানো যাইতে অয়, আমারে কইয়া, আমার অনুমতি লইয়া আপনে যাইতে অইবা। আমার ঘর তনে যদি কেউ কিছু নিতো চায়, কিংবা থইতেও চায়, আমার অনুমতি লইয়া দিবা, তো রাখবা। এর বাদে আরো বিষয় অইলো গিয়া, আমার যে ফুয়া, আমার ফুয়া গুতা কিন্তু অউ আমার যে ফুয়া, খুব লালন পালন করি আমি বড় করছি, যেটা চাইছে ওটা দিছি। কুনু সময়, কুনু দিন আমার ফুয়ার মুখে আপনে চোখ তুলা দি চাইতা পারতা না, কিচ্ছু কয়, আপনে আমারে কইবা। আমার যে ফুয়ার বউ, সবতার বাদে বুঝলাম আপনার বয়স কম, যেলা সমাজো চলিয়ার নিয়ম কানুনে, ওলাখান আপনার ফুয়ার বউরে লইয়া আপনে ফুয়ার বউ মানিয়া হিসাবে আপনে চলতে অইবা। আমার যে মেহমান হিসাবে আত্মীয় স্বজন আছইন, সবর লগে আপনে নম্র ভদ্রভাবে চলতে অইবা। আমি জানি দুই এক কথা কেউ কইতো পারে, কেউ তিতা কইবো, কেউ মিঠা কইবো, সবর মিজাজ মন মানসিকতা এক নায়। এই সবগুলা কিন্তু আপনে মানিয়া লইয়া চলা লাগবো। আপনে বুঝতা পারছইন আমি কিতা কইছি? জি। অগুন সিংহ, আর বেশি কিচ্ছু নাই। যাউক্কা। ভাই, কিতা করেন অত সময় থাকি? ওই বা, শোনা লেই। কি হইছে রে তুই? ভাই, ও, এটা অফুত। মাথা একবার তাকানো রে পুত। আমার যা জিকানি আছে আমি জিকাই দিছি, আর যা বুঝার আছিল আমি বুঝি দিছি। আলহামদুলিল্লাহ। আর আপনারে কইলাম মুরব্বী সাব, আমি কইছি আপনার মেয়েরে যে আমার ঘরো গিয়া চুটুং পাটুং করতা পারতা নায়, পাঁচ ওয়াক্ত নমাজ পড়া লাগবো, তিলাওয়াত করা লাগবো, আমি যে যে নিয়ম কানুন কইয়া দিছি, ওলাখান চলতা পারবা তাইন কইছইন, বাকি বাদে তো আল্লাহ ভরসা। জি অয়, জি অয়। ইটা তো মাইন্না জিন্না চলা লাগবো, ইটা না মানলে তাইন ঘর সংসার করবা কিলাখান? আপনার ফুড়ি এমনে কোরআন তিলাওয়াত জানইন তো? জি অয়, জি অয়, কোরআন তিলাওয়াত জানইন। আর আমার ফুড়ি বয়স কম, আপনারা তো দেখরা। বিয়া দেওয়ার কারণ অইলো বাবাজি একটাউ, আমার ফুড়ি গুতা আপের তাই একলা ঘরো থাকে। আমি ফুড়িরে খেয়াল নজর কইরা রাখা লাগে, সবসময় পর দেওয়া লাগে। আর নাইলে এলাকাত কিছু বখাটে ফুয়াইন আছইন, লাগালাগি করবো। তারার ইচ্ছায় তারা চলে, তারা দুনিয়ার উপরে চলে। মানে এটা ওখানে কইতা চাইরা যে আপনে আপনার ফুরির লাগি কিচ্ছু করতা পাররা না, বারে গিয়া, বারে যাইতা আইতা পাররা না। জি অয়, জি অয়, জি অয়। মন থাকে বাড়ির মাঝে। জি অয়, জি অয়। আব্বা, আমরা মাত কইতাম পারি নি? ওরে, মাত কথা মাতিয়া একবার ওটা কিতা কইতা চাইরা আপনে? মাত কথা মাতিয়া আপনে ডিউটি ফালাইয়া, ফালাই দেউক্কা, আল্লাহর হাওলা। আচ্ছা, আলহামদুলিল্লাহ, খুশি অইলাম। ও ছোট মিয়া ভাই। কও ভাই। তো, তানতানোর একটু তাড়াহুড়া আছে। আচ্ছা, আচ্ছা। তারা মনে করকা বইতা না। মাতবো না, ইগু মাতবো না, ফোন দিয়া মাতবো না, আমরা এখন যাই। আচ্ছা, আচ্ছা, অসুবিধা নাই। আচ্ছা, আচ্ছা। যাও। উঠি যাইনি। জি, আসসালামু আলাইকুম। যাই আমি কই, যা, ভালা থাকবা। আসসালামু আলাইকুম। আইয়ুব। আসসালামু আলাইকুম। আও রে পুত। আও, তুমারে অত কম বয়সো বাবায় দিরাম। ইখান তো আর তুমি বুঝরায় রে পুত। বাবার উপরে তুমি বেজার অইও না, মন খারাপ করিও না রে পুত, বুঝছো নি? জি না আব্বা। তুমি যুদি একলা থাকতায় না, তুমারে যুদি খিয়াল নজর রাখলো আরেকজন মানুষ থাকতো, তে তুমারে অত কম বয়সো বাবায় দিলাম না নে রে পুত, বুঝছো নি? আরো বয়স তো অইয়া অওয়া বাদে দিলাম নে বিয়া। আইও রে পুত, ঘরো। এ রে বাবা, দিয়া। জি। খাড়াও রে বা। কি অইছে? কইতাম যেহেতু মাত তো মোটামুটি আগুয়াই গেছি তো। জি। তে আর আমি আর বাড়ি যাইতাম কি কইতাম, আর আপনারা আমারে দিন তারিখ সেটেল করিয়া জানাই দিন। তে সপ্তাহ জানাইমু নে আমি। জি, আচ্ছা, ভালা থাকবা। জি, সালাম আলাইকুম। ওয়ালাইকুম সালাম। যাউক্কা। জি, পাইমু নে যাউক্কা, পাইমু নে, পাইমু নে। আচ্ছা, যাইরাম গি, আসসালামু আলাইকুম। বুঝছেন কিতা? ও টেকা তুলে। বুঝছি রে বা। আউক্কা। দিলাই না কেনে সামান্য গাড়ি? দিমু নে, পরে দিমু নে। এই যাও, আইলে সারা বিয়া করার শখ মিটাই। হ্যাঁ? আমার অত দিনের সম্পর্ক। হ্যাঁ? এই, এই, বাবা, তোমরা কই গেছলায়? তোমরা কই গেছলায়? এ রে, তুমি ইলা মাতো কেনে? আমি যেই অই, আমি তুমাতানরে কইছি, তোমরা কই গেছলায়? আচ্ছা, বুঝছি না। আলাদা বুঝলাম না, একটা আক্কা ধরি খাড়া করি, আমরা জিজ্ঞাসা করলাম, তোমরা কই গেছলায়? আগে জিকার করো দেওর না বাউর। কার লগে কোন ব্যবহারে মাততে অয়, অখান জানো না নি? আচ্ছা, তুমি মাথা গরম করিও না। ব্যবহারে কেউ জানি আমার। Excuse me, who are you? আপনে আমরার সাথে ইলান মাতরা কেনে? ও বেটি বৌমা, মাতিও না গো মাই। ওই যে চেংরা ফুয়াইন যায়নি, কিতা কিতি খাইন যায়নি, ওটা মনে কিতা খাইলিছে নেশা টেশা। খাইয়াও মাথা টাল অইয়া মাতের, কেন খাইয়া আইছে, আর অনো আইয়া দুষ লর। ও বেটা, তুমি হরি যাও রে পুত, আমরা চিন্তা নাই, আমরা এই তোমার গাঁওর মেহমান, নয়া মেহমান আমরা, ই আমার ফুয়া। কিতা লাগি আটকাইছো অখান কও চাই, কুনু দরকার নি? মেহমান? তে ইবায় কই গেছলায় তোমরা? ইবায় গেছলাম লিমার বাড়ি। লিমার বাড়ি? কেনে? লিমারে কইনা দেখা। দামান কে? আমার আব্বা। ও বেটা নি? পিয়াজি সিএনজি লাগান কোমর, ও বেটা নি? ও বেটা দামান? হ্যাঁ? হুনো, বালা মুখে কইয়া দিয়ার, লিমার লগে আমার 5 বছরর সম্পর্ক। ইবায় আত বাড়াইও না, আত বাড়াইও না। আর আইজকে আইছো, আইছো, দ্বিতীয়বার যেন আবার দেখি না। লিমার লগে আমার বাপর বিয়া অইবো। তুমার কুনুগুর ক্ষমতা থাকলে বিয়া আটকাইও। আটকাইলতাম। তুমি বেটার চেহারা, বয়স দেখছো নি? চেহারা দেখছো নি? দেখছো তাও, যেগে বিয়া দিতে হগু রাজি। তুমি আমরার গুড়ি বের হই কুন জাগা থাকি আইলায়? হ্যাঁ? বাক্কা তো গুন্ডামি মাতরায় বা। আরক গাঁও থাকি আইছো। গুন্ডামি দেখাইরাম, দেখাইমু। এরে মইনুদ্দিন, বাদ দিলাম। বাপরে মাতে না জানে। গুন্ডামি দেখাইরাম, দেখাইমু। আমার বাপর লগে লিমারে নিমু। তুমার কুনুগুর ক্ষমতা থাকলে তুমি দেখাইলিও। আমার সম্পর্ক 5 বছর, তুমি উপরে উঠিয়া মাতরায়। তোর 5 বছর গাত পড়িয়া মাতরায় কইলাম তো, তোর 5 বছর না 50 বছর তুমি গাত, গাত, গাত। ইয়া, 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 রে মইনুদ্দিন, করছে কিতা? ইয়া, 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 রে, হাসে, হাসে, হাসে। ইয়াল্লা, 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 ইয়াল্লা। ইয়াল্লা, ইয়াল্লা, এরে, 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 এরে। এ বুড়া, ইয়াল্লা, দেখাইনি। এ বুড়া, যা। ইয়াল্লা, ইয়াল্লা। এ বুড়া। দেখাইনি। এই। ইয়া, আমার গলা নিছিল রে। এই, ওই, ওই, এই, যা। ওই, এই। ইয়াল্লা, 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 ইয়াল্লা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। এই, এই, এই। ও বেটি, আও চাই। ও বেটি, ও বেটি, ইয়াল্লা, ইয়াল্লা, আমারে মার। ইয়াল্লা। এরে, কেউ আছো নি রে? কেউ আছো নি? এই, বাড়ি। আমার, আমার, এ বুড়া, বুড়া, বুড়া। ইয়াল্লা, আমার মারিছে, হৌরো গো, মাই গো। ইয়াল্লা, না, না, না। আমার গাঁও থাকি আমার শৈলা আত দিলাইছে। আত দিলাইছে। দে, আব্বা, দে। আত দিলাইছে। তাইলে মনে করি জানো। হ্যাঁ? আমরা, আত দিলাইছে। আমার বিয়া সাহস দেখছস রে? আব্বা। হ্যাঁ? লাগে রে, ও বাবা, লাগে। বুড়া বেটা বিয়া করতো, ওলা কমর ও, আমরা করাইমু বিয়া, তোর কুনু ক্ষমতা থাকলে করাইছি। বাধা দিস। যা, যা, বিয়া করো, তুলে দেখ মনে। বিয়া, বিয়া বালা করি হো। এ বেটি, এ বেটি, তোর ভাই গুতারে বুঝাইয়া নেচাইলো কান তোরে। এ, তুই যা, হো। আইজ আমার একটা অনুষ্ঠান, বুঝছত নি? কিতা? ফুয়া যদি না, যুদিন রবিশ খারাপ করবায় না নি, আগর রোগ যুদিন জন্মরে বুয়াইতে বুঝিলিবা কইলাম। কিতার অনুষ্ঠান, চাচা, কিতার অনুষ্ঠান? কোনো অনুষ্ঠান হইতো না। এ বেটা, হুন, এক সময় ই ছোট মিয়ার নাম হুনলে গাঁওর আধাখানে কাঁপছে, বুঝছত নি? অনে ইতা বাদিলাই দিবে, যাগি, বালায় বালায় যাগি কইলাম। শরম দিও না চাচা, তোমার আগর রূপ কিতা অখান তো কও না, আমরা হুনি। দেখিলি দিয়া। কন্যাসর কন্যাস। ও বা কবির আলী, তোমার ফুয়া ঠিক করো, তোমার ফুয়া বুঝাইয়া নেও। তান ফুয়া নি? ওই, ওই, তান ফুয়া। বেশি মাথা তুলিলিছইন তাইন। আপনারা ইতা লইয়া কিতা লাগি? ইতা লইয়া কিতা লাগি? তারা আমার বাড়ির অনুষ্ঠান ভাঙতো বা। কেনে আমার বাবা কিতা কইতাম? বিয়া ভাঙতো। কেডা, তাইন বুলি আমরার কেডা? বাবা, তুমি যে রাস্তা যে দেখে সিঙ্গে করছিলা, ও বাড়ির লগে ভুলি গেছো? ওই দেখো তো, ও বেটা, তো বেটা, কুস্তি করছিলা, যা বেয়াদবি করছো নি, দেখো আমার তোমারও বেয়াদব ফুয়ারে লইয়া যাও থাকি। লইয়া যাও, তাড়াতাড়ি যাও, লেট করিও না। লেট করিও না। আব্বা, আব্বা, শুরু করছো? এ? আব্বা, অত লাগি তোরে খাওয়াইয়া বুঝিয়া বড় করছি। যাও। আমারে বেইজ্জতি করার লাগি নি? যাও বাড়ি যাও। যাও বাড়ি যাও, নাইলে পুলিশ ফোন দিমু কিন্তু। সামলাইতে পারতে না, যাও। এই মুহূর্তে জানাইলে এখন বাড়ি আইয়া মারি লিমু। আইও রে, কইছিলাম তো, তার আজকে বিয়া। বেয়াদবর বাচ্চা। ও বেটি, যাইলা। ও ভাই রে পুত, তুই যাইবার কাম না ভাই। তুই যাইতে কেনে রে পুত? তুই তোর বইনর লগে, এরার লগে নাই নাস্তা করিয়া আবার খাইয়া হইয়া যাইবে। সেদিনকু যা করছে আমার ফুয়ারে, আমার ফুয়ারে খেসা কুস্তি, খেসা মাই, এর মাঝে আমারও তাবা তুবা মারছে এই ফুয়া গুতায়। যা অভদ্র বেয়াদবি আপনার ফুয়া করছে। করে তো জানি না। বিয়াদব হই গেছে, বিয়াদব হই গেছে। খোঁজ খবর লইছইন না ভাই সাহেব, আল্লাহর রাস্তায় আমারে মাফ করিয়া দিবা। রাহুক, আপনার মাফ করে, আপনে আমার কথা একটা উত্তর দেউক্কা। আমার ফুয়া মনুদ্দিনরে আমি ই কথা কইয়ার না। এই ফুয়ার লগে কিতা আপনার ফুরির কুনু কায় খাতে আছে নি? জি না, আমার ফুরির কুনু কায় খাতির কুনু ফুয়ার লগে নাই। ইটা কইন না জানি। অবশ্যই ই ফুয়ার লগে আপনার ফুরির কিতা আছে। আর নাইলে এতটুকু সাহস পায় না, হে বিয়া বা বিয়ার দিন বিয়া বাড়িতে গিয়া লাঠি সোটা লইয়া আইতো। জি, জি, এই দিন আমরা যাওয়ার সময় রাস্তাত আপনার লগে রাস্তা, আমি তো, আমার লগে তো খুব বেশি মারামারি হইছে। আপনারার কথা যুক্তি আছে, আপনারা যুক্তি ছাড়া মাতরা না, যুক্তির ভিতরে মাতরা। তবে আমি যেখান কইতাম চাইরাম, যুদি আমার ফুরির কুনু কায় খাতির থাকতো ই ফুয়ার লগে, তে আমার ফুরিয়ে বিয়াত মত দিল না নি? আমার ফুরিয়ে বিয়াত মত দিল কেনে? এখন আমরা ঘরো আছে। আনি লউক্কা। চাইলা যাজন দে পুত, তোর বইনরে লইয়া যা রে পুত। ও বেটা মনুদ্দিন, যা অইবার অইছে রে পুত, আর কাম নাই, পিছে দি যাইবার। আইছি সই সালামতে, সই সম্মান লইয়া, সই সম্মানে ঘরখানো যাইতাম রে পুত। আর কাম নাই, রাখছু, মাটি করি না। আইও ভাই, ওরে পুত, তোমরা দিও গো ভাই। যে কামো আইছো, কাম খান শেষ করি যাইছো। আপনার এখান কথা কইতাম। হুনউক্কা। আপনে রায়বার করি, গরিব করি, ইলা কুনু, ইটা কুনু ফেক্স না। ঘটনা অইছে, আপনার যদি ভিতরে কুনতা থাকিয়া থাকে, কইতা পাররা, কুনু সমস্যা নাই। ই বিয়াত কুনু আপনার মত আছে না বিমত, অখানতা কউক্কা। অখানতা কউক্কা, সাহেব, হুনি দে। আসলে ঘটনা অইছে, আমার ফুয়ায় লিমারে মন তনে ভালা পায়। আমি যে তুমার বাপর লগে বিয়াখান লাগাইয়া দিরাম, আমার ফুয়ার বিরাট কষ্ট লাগে, মানে তো পারের না, এর লাগি লাঠি সোটা লইয়া আইছে। আইয়া আমারে এই শরমিন্দা করাইলো। আব্বা, আপনে আমারে বিয়া দিরাইন এক বুড়া বেটার লগে। আমি রাজি অইছি শুধু আপনার মুখর বায় চাইয়া। ইখানো আমি জীবনে সুখী অইতাম পারতাম না। কিতা করবায় রে পুত? আব্বার নু ওয়াল পিঠিত লাগি গেছে রে পুত। মাইন্না নেওগি রে পুত, কষ্ট মষ্ট করি। ও বেটি শালা বুঝা রে পুত, ও বুঝারে। কদরিছ ভাইসাব, আসলে ইনো লিমার কুনু দোষ নাই। লিমারে বিয়া করি নেউক্কা, আপনে সুখী অইবা জীবনে। আসলে আমি কিতা করমু কউক্কা চাই? আমি তো ই মাত মাতিয়া দিছি রে ভাই, খালি 30-40 হাজার টেকা লাগে। আমি গরিব মানুষ, রায়বারি করিয়া খাই। অউ 30-40 হাজার টেকা যুদি আমি পাই না নি, মনো করউক্কা আমার মন মন খিয়াল আমার ফুয়ারে দিয়া যেকুনু একটা ব্যবসা ধরাইয়া দিলাইমু। কিতা করমু? আপনে অউখানো লাগি কিতা আমার অউ বিয়াত সায় দিছইন আপনে নায় কি? জি ভাই। ও বেটা মইনুদ্দিন। জি। কেউ অভিশাপর ভাগি তো অইযায় না রে পুত। অখান চিন্তা কররাম আব্বা, কারণ মন ভাঙ্গা আর মসজিদ ভাঙ্গা সমান জিনিস। ওই দেখো। হ্যাঁ? আমি যখন প্রেম করছিলাম, মনো আছে নি? বুঝছি রে, বুঝছি। আমি তো দুনিয়ায় আবাই দিয়ার আমার আইনে আবাই দিয়ার। মানে আব্বা, সপ্তার বাদে মন ভাঙ্গা ঠিক নায়। ঠিক না রে পুত, ঠিক আছে। বেটা যে 30-40 হাজার টেকার লাগি বেটার ফুয়ারে বেটা নিজে মাটি দিলাইরা, ইখান বুঝরা নি? তুমারে 30-40 হাজার টেকা নায়, তুমারে 1 লাখ টেকা দিমু। তুমি তুমার ফুয়া আগামী কাইল থাকি তুমি ব্যবসাত লাগাও। আর অউ ফুড়ি, চাচা, বাদ দিলাও। আপনার ফুড়ি গুতারে যে বালা পায়, যেখানো গিয়া সুখে থাকবো, যে ফুয়াটা নিয়া সুখে রাখবো, অউ ফুয়ার কাছে দেউক্কা। আমার বাপ আজকে আছইন, কালকে নাই। আমার বাপরে আমরা লগে লইয়া যাইমু, কুনু সমস্যা নাই। আমার অউ কথা আনতা বুঝছইন নি? কুনুদিনও ফুড়ি ভাতিজির অমতে কুনুখানো বিয়া দেইন না যান। হয়তো আপনে দেখরা আমার বড় বাড়ি বড় ঘর, ফুয়া ফুড়ি আছইন, টেকা পয়সা আছে। এরা তো দেশো নাই, এরা বাইরে, আমি একলা থাকমু। আমার কুন বালা কুন গতি, একমাত্র আল্লায় জানইন, শরীলর অবস্থা বেশ বালা নায়। আমি যাইমুগি আমার ফুয়ার লগে, তারা রেডি করছে মনে। কিন্তু ফুড়ি গুতার রুচি অনুযায়ী, ফুড়ি গুতার ইচ্ছা অনুযায়ী আপনে বিয়া দেউক্কা, সুখ অইবো, শান্তি অইবো, তারার ইচ্ছা আপনারা বেজার অইবা না আমরার উপরে। জি না। আর তুমি ভাই, চাচা, কালকে তুমি আইও আমরার বাড়ি, ঠিক আছে? আমি আসলে আমার মন তো এতটুকু খুশি অইছে কি আমার জীবনর পয়লা। আইজ যে আমি কান্দরাম নায় না, আমি খুশিতে কান্দি দিরাম, আমার জীবনে ইলা মানুষ দেখছি না বড় আত্মা।